สวัสดีครับพี่น้องครับ มื้อนี้ก็สิมาเฮ็ดกันโซ่พี่น้อง กันโซ่ มื้อนี้ผมจะก่อโครง เขาสิใส่กรงอยู่ หนึ่ง สอง สาม สี่ สี่อันพี่น้อง หนึ่งเลย แล้วก็สิใส่สี่กรงนะ มื้อนี้เขาก็สิสานพี่น้อง สาน สานแล้วก็สิใส่คาน อันดับแรกนี่ก็ต้องใส่กรงซะก่อนพี่น้อง แล้วก็ยังสิใส่พื้น พื้นก็สองไม้สองตัว แล้วก็มีไม้คานอีกสี่ตัว แล้วก็มาใส่กรงพี่น้อง เพราะว่าก็สิสานตามกรง สานตามกรงแล้วนี่ก็สิเอาคานได้ทั้งนั้นพี่น้อง ตอนนี้มัดกรงมัดโครงอยู่ ความยาวก็สิประมาณเมตรหนึ่งพี่น้อง มื้อนี้ความกว้างของพื้นที่ก็สิ 20 เซน 20 เซนพี่น้อง กันโซ่พี่น้อง บ่เห็นมา 50 ปีพี่น้อง บ่เคยมี เคยเห็นอยู่แต่ว่าเขาบ่ค่อยใส่กัน คนรุ่นใหม่ มันนี่ก็เลยสิมาเฮ็ดขึ้นพี่น้อง จั่งใดพี่น้องก็อย่าลืมติดตาม กดติดตามเด้อ สิลงคลิปสิถ่ายไปเบิ่งเรื่อยๆ พี่น้อง เป็นจั่งใดจั่งใดก็สิถ่ายให้เบิ่ง อย่าลืมกดติดตามเด้อพี่น้องเด้อ กดไลค์กดแชร์ มื้อนี้ก็สิมาเหลาตอกสานพี่น้อง เหลาตอกสาน คือเอาแนวอื่น เอาคู เอาหยังมันสาน้ำ มันก็บ่ไหล มันก็บ่ทนพี่น้อง มันก็ได้ปวดแอว แต่ก่อนสมัยแต่กี้ 20 ปีผ่านมา 30 ปีผ่านมา เขาใส่แต่กันโซ่นี่แหละพี่น้อง พี่น้องเคยเห็นบ่ คันเคยเห็น คันอยากเบิ่งอยากเห็นก็สิเฮ็ดให้เบิ่งพี่น้อง ใส่สี่กรง แล้วก็เชือกมัด มื้อนี้เฮ็ดกรงซะก่อนพี่น้อง เฮ็ดกรงซะก่อน มัดกรงซะก่อน จั่งใดจั่งใดก็สิเฮ็ดถ่ายให้เบิ่งพี่น้อง คืบหน้าไปจั่งใด คืบหน้าฮอดไส คันอยากเบิ่งอยากเห็นก็อย่าลืมกดติดตามเนาะพี่น้อง มัด เหลืออีกอันหนึ่งก็ครบ กรงอีกอันหนึ่ง มัดเป็นระยะ ระยะ ระยะ 30 เซน ใส่กรง คลิปนี้ก็มีส่ำนี่พี่น้อง อย่าลืมกดติดตาม EP หน้า EP 1 มื้อนี้ได้ส่ำนี่ อย่าลืมกดติดตาม EP 2 เด้อพี่น้อง คลิปนี้ก็เอาไว้ส่ำนี้ซะก่อนพี่น้อง สวัสดีครับ